टाइम टू पुल अप दिस वॉइस टू आज ही हमारा वॉइस टू जो अपने एनिमे से आज पिछबेला सातटा तीनटा बस्त मैं 55 मान ट्रेन आसे तार जा टार्गेट आसे तार पीछे तार दर्शन करम और वॉइस टू दर्शन कर पिने उकलेश्वर जा भिडिओ चाह और लाइक कर कमेंट कर भिडिओ आपलोड दी आसो एडिटिंग कर बैकने भिडिओ कर लास्ट ट्रेन उठिले और ये मात्र जाए ट्रेन जाए उठिल ट्रेन ट्रेन इला मोर बंध है गोटा माह बंध बंध माह जाए गए ट्रेन आरो उठिले जाए थका एक कथा तक बाहर बेले एक ना आम जो लगर कथा है कि कई जाए थका कथा बाथरूम का ट्रेन तो बेलेक् आम सांगसारी पालों शर्ट पड़ी इन लम्बा लम्बा शर्ट ला ना और शर्ट पड़ कि इडिट कर बना दी हाली बढ़ी जाए खोजारी बोलो आधार महादेव जय श्री राम आधार महादेव मैं दोटा मानू दोटा मानू मैं तीन मानू आधार महादेव को मानू जय श्री राम को मानू तदे जाते हेरू बंधु क्या कहें सांसारी स्टेशन है ब्रह्मपुत्र दलंग पालो बस हेरी करा ना भिडियो लम्बा लम्बा करा ना एक बेटे गोटा हेरी करा शर्ट कटिंग बना लैसा हानि कर आज बार बना लाइक शेयर कमेंट गोटा कर अलग फुरीब बहुत दिन मूर काम तो कर ही थको अलग फुरीब लगे पानी कि बाप जावा टार्गेट नासिले जावा टार्गेट नासिल हठात प्लेनिंग और भगवान नाम चाहिए सारों फल अटोमेटिक तैयार हो जाए ना हाथ एक पैसा ना सब तमें बेलेगर पड़ा अटोमेटिक मेनेज हो गई तो बास जाए कमे स्टेशन निमिल निमिल कि बास धरल बास धर कि बास उठिल बास बाकी यार भिडिओ कर थका ना यार प्रथम गई जाूज का जाए स्थल जाए गलतला भाग बैशिष्ट छवि के आगे निजर किसान शिवलिंग बना शिवलिंग बना शिवलिंग बना चुप चुप ऊपर जाए
ফুটলেশ্বর জানাবে পুষ্কারি গান জন্য আপনি অলপি দিল পানি বেয়া লাগে পানি বোতল কিনব গৈছে বন্ধু দোকান হলে পানি বোতল কিনব গৈছে জি দিল চলি আছে চাইডত এইফালে বাঁহ বান্ধি দিলে ভাল হ'ল আগত যাই আছে বহুত বহুত জেগা জেগা বনাই বস বহুত গাড়ীছোঁ বহুত 28 কিলোমিটাৰমান হ'ব নেকি সেই বৈশিষ্ট্যৰ পৰাই শুক্লেশ্বৰ গেলি 28 কিলোমিটাৰ হ'ব কিজানি এতিয়া লাইন ধৰি আছোঁ আমি বৰ্তমান লাইনত যাই আছোঁ পুৰা লাইন আৰু লাইনত যাই আছোঁ পুৰা লম্বা লাইন এইবিলাক কিমান লম্বা লাইন আছে নাজানো ওলাতে অলপ দেরি গেল সেইকাৰণে বহুত লম্বা লাইন হৈ গৈছে সেইকাৰণে এইবোৰ নমস্কাৰ যাই আছোঁ আপোনালোকে নতুন চেনেলটো ছাবস্ক্রাইব কৰি দিব লাইক কৰি দিব কমেণ্ট কৰিব এইটো লম্বা লাইন এনেকৈ ঘূৰি গৈছে এই চাইডটো ঘূৰি এই চাইড পাইছে আৰু লাইনটো ঘূৰি গ'ল এই দৰ্শন কৰি আহি গৈছে কিছুমান মানুহে মিছ কৰি গৈ আছে আমি লাইনতে আছোঁ তাৰপিছতে লাইনত যাই আছোঁ টেনশ্যন লম্বা লাইন হৈ গৈছে লাইন ধৰি কৰি মন্দিৰৰ ভিতৰত সোমালোঁ আৰু সোমাই কিনে পানী চানি ঢালি আহিলোঁ বহুত মানে হৈছে এইটো কাৰণে মই ভিডিঅ'টো কৰিব নোৱাৰিলোঁ কিন্তু মন্দিৰৰ ভিতৰত সোমাই কিনে ভিডিঅ'টো হেৰি কৰিলোঁ আৰু অলপ ভিডিঅ'টো কৰি দিলোঁ অলপ বহিলোঁ ভাগৰ লাগিছিল মন্দিৰ দৰ্শন কৰি কিনে এতিয়া ঘৰৰ ফালে যাই আছোঁ ষ্টেচনত বহুত ভাগৰ লাগিছিল সেইটো কাৰণে বেছি আৰু ভিডিঅ' নকৰোঁ চাগে এখানি অলপ চব বহাই দিলোঁ আৰু এখানি মই ভিডিঅ' কৰা নাছিলোঁ এখানি মই লাইন ধৰি যাইছিলোঁ সেইকাৰণে এতিয়া বৰ্তমান বাজি আছে আমাৰ কেইটা 3:30 বাজি আছে 3:30 বজাত খোজকাঢ়ি যাই আছোঁ ষ্টেচনত গেলি ষ্টেচনত একদম 5:15 আছে যিমান পাৰোঁ খোজকাঢ়ি যাই আছোঁ তাতে যাই গাড়ী ষ্টেচনত অলপ চিলাই ল'ম আৰু জি হওক আপোনালোকে নতুন যদি ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এবাৰ কৈ দিম লাইক কমেণ্ট শ্বেয়াৰ কৰি দিম
প্রথমবার কইছে আবার আরো যাম রাহি যদি হার হার মা দেবে যদি ভালোই রাহি আরো এবার যাম আরো এই আহা করিল আরো যদি পুরো লাইন যাইছে এইমাত্র আহি পালো এইমাত্র আহি পাই কিনি গা চা ধুলো গা চা ধুই কিনি অলপ টোপনি মাৰিলো আৰু গা চা কেম্বা লাগিছে সৰু সৰু দুঘৰ বাছ অলপ ভিডিঅ'টো দিছো অলপমান দেৰিয়ে দিছো ভিডিঅ'টো আপলোড বাই বাই লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ভিডিঅ'টো।